포항시는 지난 8일 포항종합운동장에서 52만 시민의 소통과 화합을 위한 시승격 70년 2019 포항시민의 날 기념식 및 포항시민 사랑콘서트를 개최했습니다. 이번 포항시민의 날 기념식에는 29개 읍면동 주민을 비롯해 지역의 기업체와 기관단체는 물론 다문화가족, 장애인, 군장병 등 시민의 날 기념식 사상 유례 없는 2만여 시민들이 참석한 가운데 성황리에 치러졌습니다. 이날 시승격 70년을 기념하는 2019 포항시민의 날 기념식과 시승격 70년 퍼포먼스, 시민화합 2000인 대합창, 포항시민 사랑 특별 콘서트 등의 순으로 프로그램이 진행돼 남녀노소 모두가 흥겨운 시간을 보냈습니다. 특히 이번 포항시민의 날 기념식은 시민희망 메시지, 윤호랑 새우녀의 시민헌장 낭독, 분야별 특별상 시상, 시민상 시상, 시승격 70년을 기념하는 퍼포먼스와 함께 사상 최대 2000인 대합창으로 시민들에게 큰 감동을 선사했습니다. 이번 기념식의 하이라이트인 2000인 대합창에서는 이광덕 포항시장이 합창단의 지휘를 맡아 의미를 더했습니다. 2부 행사로 치러진 포항시민 사랑 콘서트에는 인기 가수 마마무, 홍진영, 존박, D.A.D의 축하 공연이 펼쳐져 시민 모두가 흥겨운 축제로 마무리했습니다. 한편 포항시는 지난 1962년 6월 12일 포항항 개항을 기념해 2004년부터 포항시민의 날을 지정 추진해오고 있습니다. 특히 올해는 1949년 8월 15일 시로 승격된 후 70년을 기념하는 자리로서 이전까지와는 달리 시민들이 함께 준비하고 참여하는 시민 대합 축제 한마당 형식으로 진행됐습니다. 경부일보 김용국입니다.